ఇక దీనిపై మరిన్ని వివరాలు మా ప్రతినిధి శ్రీనివాస్ అందిస్తారు. చెప్పండి శ్రీనివాస్, మిస్ ఫైర్ పై మీ దగ్గర ఉన్న అప్డేట్స్ ఏంటి? గుడ్ మార్నింగ్ ప్రియ. పశ్చిమ గోదావరి జిల్లా ఎస్పీ కార్యాలయంలో ఈరోజు గన్ మిస్ కావడం కలకలం రేగింది. పూర్తిగా చూసుకుంటే ఈ మొగల్తూరు మండలం సంబంధించిన చిన్నబాబు అనే వ్యక్తి ఇక్కడ కానిస్టేబుల్ గా విధులు నిర్వహిస్తున్నారు. దీనిలో ఈ రోజు గన్ తో పాటు అంటే లోడ్ చేసిన గన్ తో ఫోటోలు దిగుతుండగా అది మిస్ ఫైర్ అయ్యి గన్స్ బుల్లెట్స్ ని గాల్లో దూసుకుపోవడం జరిగింది. దీనిపై ఎవరికి ఎటువంటి ప్రమాదం జరగలేదు, కానీ అసలు గన్ లోడ్ గా ఉండగా కూడా అంత నిర్లక్ష్యంగా ఉండడంపై మాత్రం పోలీసు అధికారులు సీరియస్ అయ్యారు. దీనిపై జిల్లా ఎస్పీ రఘురామరెడ్డి వెంటనే విచారణకు ఆదేశించారు. దీనిపై పూర్తిగా ఖచ్చితంగా నివేదిక తీసుకోవాలి. దీనిపై అధికారులు ఎవరైతే ఉన్నారో, పోలీసు సిబ్బంది ఎవరైతే ఉన్నారో వారి గన్ను లోడ్ చేస్తున్నప్పుడు అందులో నిర్లక్ష్యంగా ఉండకూడదు. దీనివల్ల గతంలో కూడా కొన్ని ప్రమాదాలు సంభవించినాయి. అయినప్పటికీ కూడా పోలీసుల్లో మాత్రం ఎటువంటి మార్పు కనిపించలేదు. దీంతో ఈ సంఘటన ఆధారంగా చేసుకుంటే జిల్లా వ్యాప్తంగా ఒక ఉత్తర్వులు జారీ చేసే అవకాశం అయితే కనబడుతుంది ప్రియా. రైట్, థ్యాంక్ యూ శ్రీనివాస్.